타투를 요즘 좀 해보고 싶은데 좀 하기에는 좀 무섭기도 하고 해가지고 간단하게 요즘 이렇게 붙이고 하는 타투 아이템을 스티커를. 뭔가 페스티벌 갈 때 딱 하기 좋은 거. 좋다 좋다. 네. 맞아. 근데 좀 크게 해야지. 아 등에다 다 이렇게. 그럼 이왕 할 거 큼직하게 해야지. 약간 숄더 같은데 오프 숄더 같은 거 입었을 맞아요. 때 이런 데다 해도 너무 예쁠 것 같아. 오늘 주제에 맞게 딱딱 잘 가져오셨네. 아니 우리 비생남 혹시 타투 있어요? 네. 어디에? 어디에? 아 저는 타투가 여기 눈썹. 네 눈썹에 저희 그 이분 최고인데? 이분 완성된 비생남. 비생남이네. 정말 유생남이네요. 아니, 이거 눈썹 하면 네네. 재채기 나는 거 아세요? 이게 눈썹에 그 타투 칼이 되면요 재채기가 나요. 네. 안 해보셨어요? 다 없으세요? 아니 해봤는데 나는 괜찮던데? 뭐 피부가 두꺼우신가 보네요? 갑자기. 아니 내가 얼굴 많이 두껍긴 해. 아니 이게 제 말은 여기 과학적으로 눈썹에 그 타투 칼이 되면요 재채기가 나요. 이 피부가 두껍고 얇은 거에 따라서 되게 다르다고 하더라고요. 네네. 어머. 갑자기 또 너무 멀리 갔어요. 너무 토크가 너무 멀리 갔는데. 자 그러면 이번에는